2021년 10월 23일 코비의 TV 공포라디오입니다. 제가 지금은 전역을 했는데 1년 전까지만 해도 저는 군인이었거든요. 이 이야기는 작년 봄쯤 제가 상병 때 겪었던 일이에요. 저는 부대에서 영연병으로 군 생활을 했는데요. 아마 취사병이나 운전병 이런 건 많이 들어보셨을 거예요. 영연병이 뭔지는 되게 생소하실 텐데 크게 봤을 때 이제 군복무 중 사망한 군인들의 그 영혼을 관리하는 병사라고 하거든요. 그래서 저희 부대 내에는 납골당처럼 그 죽은 군인분들을 모시는 작은 봉안소가 있었습니다. 제가 그 봉안소에 근무를 설 때 꼭 지키던 철칙이 하나 있었는데 그게 뭐냐면 전사한 병사들의 사인을 확인하지 않는 것이었습니다. 그러니까 그 사람들이 어떻게 죽었는지 이런 거에 대해서 절대 관심을 가지면 안 됐고 또 그러지도 않았어요. 그러던 어느 하루는 한 전사한 병사의 아버지가 오셔서 아들을 한참 동안이나 보고 가셨는데요. 그 병사의 아버지께서는 저와 제 동기한테 아이고 고생한다 내 아들 같다 하시면서 음료수를 하나씩 사주셨는데요. 그리고 그 음료수 중 한 개를 아들의 유골함 앞에 잠깐 올려두었었습니다. 그런데 그 아버지께서 돌아가신 뒤에 제 동기가 영 찝찝하다면서 그 유골함 앞에 있는 음료수를 저한테 주더라고요. 저는 뭐 별 생각 없이 마셨습니다. 평소에도 미신 같은 거 잘 안 믿고 더더군다나 귀신 같은 건 절대 믿지 않았기 때문에 뭐 대수롭지 않게 여겼죠. 하지만 문제는 그날 새벽이었습니다. 저는 그날 새벽 2시부터 4시까지 불침번 근무를 섰는데요. 뭐 이것저것 하면서 근무를 서다 보니까 어느새 근무교대 시간이 다가와서 다음 근무자를 깨운 뒤에 휴게실에 앉아서 졸고 있었어요. 그 다음에 근무하는 애가 저보다 한참 후임이었거든요. 그런데 걔를 깨운 지 5분밖에 지나지 않았는데 갑자기 근무복장을 한 병사가 생활관을 나오더니 화장실로 가더라고요. 저는 후번 근무자가 화장실에 갔다고 생각해서 야, 너 벌써 준비 다 했냐? 하며 화장실로 뒤따라갔습니다. 헌데 제가 화장실에 들어갔을 땐 아무도 없는 거예요. 저는 너무 놀라서 후번 근무자 생활관에 다시 한번 뛰어갔습니다. 그런데 그제서야 아까 전에 제가 깨웠던 후번 근무자가 터덜터덜하고 나오더라고요. 저는 잠결에 제가 헛것을 봤나 하고 생각한 뒤에 교대 근무를 마치고 다시 잠을 청했습니다. 그리고 그날 저는 자다가 가위에 눌렸습니다. 한참 잠을 자다가 뭔가 느낌이 쎄해서 안간힘을 써서 눈을 떠보니까 제 머리맡에 누군가가 똑바로 서서 저를 노려보고 있더라고요. 전 가위를 풀기 위해서 몸을 이리저리 움직여 보았지만 절대 진짜 제 의도처럼 풀리지가 않더라고요. 그래서 바로 양옆에 자고 있는 후임들에게 도움을 청하려고 막 입을 떼고 있는데 아무 소리가 나오지가 않나 봐요. 애들이 반응도 없어요. 그때 뭔가가 제 이마 위에서 좌우로 번갈아 움직이면서 머리를 치더라고요. 왼쪽 이마와 오른쪽 이마를 번갈아가며 툭툭 치는데 그 느낌을 한참 받다가 저는 자연스럽게 가위에서 풀려났어요. 주변을 둘러보니까 다들 자고 있는 사람들 뿐이었습니다. 이미 제 머리맡에 있던 그 존재는 사라졌더라고요. 혹시나 해서 불침번한테 가서 확인을 해봤는데 자신은 절대 아니라고 하더라고요. 뭐 그도 그럴 것이 어떤 미친 후임이 선임 자는데 이마를 그렇게 때리겠어요. 그런데 그 순간 문득 제가 낮에 마셨던 그 음료수가 생각이 났어요. 뭔가 좀 그게 의심스럽다 싶어서
다음날 저한테 음료를 주었던 그 아저씨 아들의 사인을 한번 조회해봤습니다. 그리고 저는 진짜 깜짝 놀랐습니다. 그 기록지를 보니까 그 아드님의 사인이 자살 하고 기록이 되어 있는데, 그 자세한 내용을 보니까 그 병사가 부대 내에 있는 화장실에서 군합근으로 스스로 목을 매달아 자살했다고 기록이 되어 있었어요. 그 사인을 읽는 순간 저는 어젯밤 일이 불현듯 떠오르더라고요. 제 머리 위에서 좌우로 움직이며 제 이마를 쳤던 그 물체에 대해서요. 그건 분명 발이었습니다. 사람의 발이요. 목 매달린 사람이 좌우로 흔들리며 제 이마를 친 건데, 저는 그 사건이 뭔가 트라우마가 돼서 어떤 장례식에 가더라도 웬만하면 음식 같은 건 입에 대지 않습니다. 자, 오늘 준비한 이야기는 여기까지인데요. 저는 내일 더 무서운 이야기로 찾아오도록 하겠습니다. 가시기 전에 좋아요, 구독하기 한 번씩만 부탁드릴게요. 감사합니다.